안녕하세요. 농사들 전부다입니다. 지금 보시는 보리수 나무입니다. 보리수 나무는 참 좋습니다. 좋은 점이 굉장히 많아요. 농약을 한 번도 안 해도 수확을 할 수 있어요. 그리고 기침에 상당히 좋습니다. 이게 가래가 많이 끓는 사람 있죠. 그런 분들은 보리수 열매를 먹으면 효과를 굉장히 많이 볼 수 있습니다. 그리고 요거를 또 좋은 게 뭐냐면 보리수이라고요, 설탕이라고 해가지고 액기스를 담으시면 반찬할 때 있죠. 넣어가 먹으면 굉장히 맛있어요. 또 반찬들이. 매실 액기스도 활용을 하잖아, 그죠? 보리수 액기스도 그렇게 한번 해보세요. 해보시면 진짜 좋습니다. 보리수는 수확은 보통 요 보리수는 한 6월달 되면 수확합니다. 왕보리수는 아닙니다. 일반 보리수입니다. 그래도 뭐 일반 보리수라도 괜찮아요. 또 보리수는 또 뭐 묘목 가격도 그렇게 안 비싸요. 한 그루 해봐야 뭐 묘목 기준 잡으면 6, 7천 원 하면 살 수 있을 겁니다. 만 원까지 이렇게는 안 갑니다. 한 그루만 심어도 3년쯤 하면 수확을 합니다. 전원주택이라든지 농막이라든지 그 뭐고 텃밭이라든지 농지 구입하셔가지고요. 한 그루 정도만 심으면 충분합니다. 만약에 뭐 판매하실 생각도 있으시면 판매 목적으로 한다면 크게 이게 돈은 안 됩니다. 제가 아시면 집에 앉아 보리수 나무 한 그루 있어가 찍어봅니다. 요건 한 10년 넘었습니다. 집 안에 있네요. 오늘 제가 간단히 보리수에 대해서 말씀드렸습니다.